그리고 더 중요한 건 많은 전문가들, 뭐 예를 들면 텍사스 A&M 대학 같은 곳의 연구를 보면 재채기 압력만으로 눈알이 빠져나온다. 이건 거의 불가능하다고 봐요. 눈 뜨고 재채기 하는 거, 그거 확실히 가능합니다. 근데 그 재채기 세게 하면 얼굴 확 빨개지고 눈에 핏발 서고 그러잖아요. 그건 압력이 세다는 거 아닌가요? 그건 눈알 자체가 받는 물리적인 압력이 아니라 순간적으로 몸 전체에 힘이 들어가면서 혈관 내 압력, 그러니까 혈압이 일시적으로 확 높아져서 생기는 현상이에요.